ย้านเขาเจ้าเด้บัดนี้ มีแต่ผู้เก่งๆ เขาเว้าเด้ เนาะ ยายอัน ยายอิหยัง ยายอันเพิ่นว่า เคยฝึกแล้วซั่น ทั้งนั้นย้านไทเด้อ ฝึกโยคะ ถ้าเคยฝึกแล้วก็ยังสิมาหาเฮาเฮ็ดหยัง ก็มันพ้นทุกข์ไปพอแฮงแล้ว อยากว่าล่ะ น้อยยายน้อย เพิ่นมากับอันพ่อใหญ่อยู่ภูพานนั่นนะ เพิ่นมักเฮ็ดอันนั้นดอก มักเฮ็ดหยัง มักเฮ็ดโรงทานดอกพ่อใหญ่นี่ บอกเพิ่นมาฝึกนำกัน ให้มาฝึกวิธีจับจุดอุณาโลมทรงฌานเด้อ ท่านว่าเคยฝึกแล้ว ฝึกโยคะ ซั่น ท่านย้านล่ะ อย่าย้าน ถ้าเขาเจ้าเก่ง เขาเจ้าบ่มาหาเฮาดอก อยากอายเฮ็ดหยังเด้อ ถามจี้เอาคักๆ ก็อยู่หั่นตั๊วเนาะ ยากหยัง ถามเจาะลึกเข้าไป ลึกเข้าไป ยังคายังอันนั้นอันนี้อยู่ ก็บ่ทันได้ได้สักเทื่อ เฮาอยากให้กันได้ เฮาอยากให้จักวิธีมัน วิธีที่เฮ็ดอยู่นั่นเอา ถ้าเฮ็ดทรงได้ไปตลอด เบิดมื้อเบิดเว็นได้ ที่บาดมันเข้าไป บาดมันเข้าไปสู่ความสว่าง พึบเข้าไปในหั่นนั่น พระเจ้าบ่ทันเคยเป็น พระเจ้าเองก็ยังบ่เคยเป็น เคยเป็นแล้วบ่ เป็นเทื่อเดียวเนาะ เป็นเทื่อเดียว แต่มากลางเว็นอยู่นี่แม่นบ่ หรือเลยนั่นเข้าไปอีกมีแล้วบ่ มันบ่แม่นโยคะเด้ของเฮาหั่นน่ะ มันอานาปานสติคักๆ นี่เด้ นี่ หังใช้วิธีนับเลข ใช้วิธีนับ โยคะมันเป็นวิธีกั้น เขาก็ มันเป็นภาษาเว้าเพื่อดึงดูดให้คนนั้นฝึกซื่อๆ ดอก อันเขาว่าโยคะรักษาโรคจั่งซั้น รักษาโรคจั่งซี้นั่นนะ ของเฮาถ้าเฮ็ดได้ทรงฌานได้ก็ลองเบิ่งแหม มันก็รักได้คือกันนั่นแหละ มันก็รักษาได้คือกัน เขาเจ้าเก่งบ่ยายน้อย เป็นตายายอันคำใดเว้านำได้บ่ ผู้เขาเจ้าสิมา เพิ่นเห็นแล้วละย้านเลยล่ะ ย้านเขาหัวขวน โยเลโยคะ บ่ เดียวกันนั่นแหละ มันคือว่าคือกันเด้กับอันของเฮาเนี่ย ของเฮามันพยายามจับจุดอุณาโลม เอิ้นว่าหาวิธีทรงฌานให้มันได้เด้ แค่วิธีเข้ามันต่างกันซื่อๆ เด้ เข้าไปได้แล้วมันต้องถิ่มหลักการเด้ อันวิธีมันนี่ถิ่มให้เบิดเด้นี่ วิธีหรือหลักการที่เฮาฝึกไปแล้ว ฝึกเข้าไป ฝึกเข้าไป ถ้าจับตัวนั้นได้ปึ๊บนี่ถิ่มเลย บัดนี้หายใจเดียว หายใจพุททีเดียวมันก็พับเข้าไปโลด มันก็นิ่งโลดล่ะ บัดนี้คนเฮ็ดเป็นแล้ว คันบ่เอาไปรักษา คือบ่เอาไปทรงไว้ บ่เฮ็ดไว้ให้มันชิน ให้มันชำนาญจัก ถ้าคนเฮ็ดให้มันชินชำนาญอยู่จั่งซั้นนั่นน่ะ มันเต็มที่ของมัน มันหังเป็นดอกนา มีเบิดในหั่น บ่แม่นบ่หลักสูตรมัน เจ้าอ่านแล้วนั่น มันมีเบิดบ่เอา ละสังโยชน์ 10 เลยบ่เอา แม่นบ่ล่ะ เดี๋ยวข้อยเขียนให้สูตรสั้นๆ หนึ่ง แต่ว่าถ้าผู้ใดเฮ็ดตามได้ฮอดชาตินี้พุ้นล่ะ ไป เอาอย่างเร็ว 7 มื้อ เอาอย่างกลาง 3 เดือน แต่เฮ็ดไปเถอะนา เข้าไปรู้ เข้าไปเห็นแล้ว ต่างตรงที่ว่าสิยึดหรือบ่ยึดเท่านั้นเอง ถ้าเข้าไปรู้ไปเห็นเป็นตามที่เขียนไว้เด้ นั่นแหละ คำว่าอย่างช้าต้องเฮ็ดซุมื้อเด้ ต้องเฮ็ดซุมื้อ ประเภทว่าอย่างเร็วนี่คือเฮ็ดตลอด เฮ็ดแบบ 20 ชั่วโมงโลดไป เหลือไว้นอนสัก 4 ชั่วโมงซะ อย่างเร็ว 20 ชั่วโมง คล่องทรงจั่งซั้น ให้มันได้ แต่ว่า 3 เดือนเฮ็ดมื้อละ 10 ชั่วโมง เนี่ย ของเขียนไว้ให้พอแฮงแล้วเนาะ เป็นหลักสูตร บ่มีไผสนใจ มันละสังโยชน์บ่ล่ะบัดนี้ เฮ็ดหาสิ่งที่เจ้าของให้มันเข้ากันกับที่เจ้าของเฮ็ดได้ ถ้าสิว่าเข้ากับจริตนั่นน่ะ มันกะค้านอธิบายหลายอย่าง จริตคนมีอยู่หกอย่างจั่งซี้ ก็ไล่ไปแล้ว ศรัทธาจริตก็เชื่องมงาย ผู้ใดซาหรืออีหยังขึ้นมาเชื่อเบิด กูหัวดำไปเลย ศรัทธาจริต ราคะจริต เป็นคนมักสวยมักงาม เป็นคนเจ้าระเบียบเกินไป ราคะจริตจั่งซี้ไปเลย โทสะจริต ผู้ใดเว้าอิหยังผิดใจปั๊บโลด เว้าถืกก็ผิดใจ เว้าบ่ถืกก็ผิดใจ โทสะจริต วิตกจริตจั่งซี้ ลงใจบ่ได้ สงสัยอยู่ตลอด อ่านหยังมาก็สงสัย ฟังไผมาก็สงสัยจั่งซี้ จั่งซั้น ราคะ โทสะ โมหะจริต เป็นคนมักลุ่มหลง โมหะจริตนั่น ถ้าสิว่าเฮ็ดถูกกับจริตนั่น ยังบ่นั่นปานใด แล้วก็พุทธจริตนี่หายาก พุทธจริตนี่ ฟัง ตึกตอง นึก คิด พิจารณาตาม พิสูจน์ พุทธจริตเป็นแบบนั้น บ่เชื่ออิหยังง่ายๆ เด้ พุทธจริตนั่น นั่นล่ะ ถ้าพูดถึงจริต บัดนี้แต่ละคนแต่ละคนมีอันเดียวกันเบิด จริตหกอย่างในคนผู้เดียวกันนั่นแหละ บ่แม่นว่าผู้ใดผู้หนึ่งสิมีอันเดียวเด้ จริตหกอย่าง มันก็มานำอายตนะหกคือเก่านั่นแหละ แล้วแต่มันสิกระทบ สิอันใดมากระทบแรง กระทบบ่แรง นี่เว้าซื่อของกิเลส ตั้งแต่กี้ข้อยก็บ้าคือกันนั่นแหละนา ข้อยเรียนรู้ซื่อของกิเลส สักกายทิฏฐิ ถือตนถือโตแบบนั้นแบบนี้ วิจิกิจฉา มีความลังเลสงสัย สีลัพพตุปรามาส จับฉวยศีล หรือว่าศีลไม่บริสุทธิ์มั่ง หรือว่ายึดมั่นถือมั่นในข้อปฏิบัติของตนเองมั่ง เข้าใจว่าตนเป็นผู้รู้เด้นั่น ภาษาเรียนซื่อกิเลสซื่อๆ จักซื่อมันเบิดนะ เดี๋ยวสิเว้าให้ฟังว่า ตะกี้ข้อยก็บ้าคือกันนะ บ้าจักซื่อกิเลส จำซื่อกิเลส แล้วก็ไปอ้าง ไปยกตนอวดโตว่าเจ้าของเป็นนักรู้ เป็นผู้รู้ ปฏิฆะจั่งซี้ อาฆาตแค้น บาดหมาง บ่พอใจผู้นั้น บ่พอใจผู้นี้ รู้จักซื่อมันดี แปลได้ดี กามราคะจั่งซี้ เป็นคนมักสวย มักงาม มักเรียบร้อย มักเจ้าระเบียบ มักอิหยังก็แบบให้มันถูกใจเจ้าของนั่นแหละ มีความใคร่อยากให้ได้ดังใจตัวเอง กามราคะก็ดี บ่ได้ว่าแต่สิเป็นเรื่องเพศเด้ หลายคนเข้าใจหน้าเดียว แต่ว่าอันความพอใจในเพศหญิงเพศชาย รสแห่งกามารมณ์บ่แม่นส่ำนั้นเด้ มัน 20 อย่างพุ้นเด้อ นั่นแหละ รูปฌานจั่งซี้ ก็ยินดีพอใจในรูปฌาน ว่ามันเข้าถึงฌานแล้วมันก็สุขสบายดี สงบเงียบดีจั่งซี้ อธิบายได้เข้าใจดี อรูปฌานก็คือกัน อธิบายได้เข้าใจดี มานะเย่อหยิ่งถือตนถือโตแล้วบัดนี้ นั่นแหละอ้างว่าเป็นผู้รู้แล้ว มานะแล้วจั่งมาอุทธัจจะ ในสุดท้ายแล้ว ฟุ้งซ่านรำคาญหงุดหงิดนั่นนี่ เอาไปเอามาเลยถืกปิดบังไปเบิดเลย คืออวิชชานั่นแหละ รู้จักซื่อมันดีตะกี้ เนี่ยเนาะ สังโยชน์ 10 นี่ก็รู้จักซื่อมัน ต่อมาก็มาอ่านในอันปฐมโพธิกถา เอิ้นว่าปฐมโพธิ ประวัติพระพุทธเจ้าล้วนๆ ไล่ไปไล่ไปจนบัดนี้เฮาก็มาจื่อซื่อเอาของปฏิจจสมุปบาทบัดนี้ หลวงปู่หลวงตาเฮาว่าปัจจัยาการ หลวงปู่มั่น หลวงตาเพิ่นเอิ้นปัจจัยาการ ปัจจัยแห่งการเกิดนั่นแหละ เป็นปัจจัยาการ เฮาก็ไปท่องจำเรียนเอาซื่อมันเด้บัดนี้ อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารเป็นปัจจัยบังเกิดวิญญาณ วิญญาณเป็นปัจจัยบังเกิดนามรูป นามรูปเป็นปัจจัยบังเกิด อายตนะ สลายตนะนั่นแหละ สลายตนะเป็นปัจจัยบังเกิดผัสสะ ผัสสะเป็นปัจจัยบังเกิดเวทนา เวทนาเป็นปัจจัยบังเกิดตัณหา ตัณหาเป็นปัจจัยบังเกิดอุปาทาน อุปาทานเป็นปัจจัยบังเกิดภพ ภพเป็นปัจจัยบังเกิดชาติ ชาติเป็นปัจจัยบังเกิดชราและมรณะ โสกปริเทวทุกขอุปายาสต่างๆ ย่อมบังเกิดอาศัยซึ่งกันและกัน นะ เฮาก็ท่องได้ นี่คือเอิ้นว่าท่องได้ เข้าใจว่ามันเป็นแบบนั้นแบบนี้ ต่อมาก็สิขยายความเด้บัดนี้ อธิบาย ย้านเขาบ่เข้าใจ เจ้าของนั่นแหละบ่เข้าใจที่จริงนั่นน่ะ แต่ว่ามันเป็นคนอวดดี อวดว่าเจ้าของดี อวดว่าเจ้าของรู้ อธิบายได้บัดนี้ อวิชชามีโลภ มีโกรธ มีหลงเด้อ นั่น อธิบายเขา อวิชชาเป็นปัจจัยบังเกิดสังขาร สังขารคือสังขารสาม สังขารเนี่ยเอาจิตตสังขาร เอาตัวใหญ่มัน ตัวเหตุของมันเลยเด้อ ปุญญาภิสังขารนี่ก็คือว่ายึดติดในบุญ คิดว่าทำบุญนั่นนี่แล้ว เป็นนั่นเป็นนี่แล้ว สิได้ไปเกิดหั่น ได้ไปเกิดนี่มั่ง อวดดี ติดดี เลยเอิ้นว่าปุญญาภิสังขาร บุญตกแต่งให้เป็นไป อยากเป็นเทวดา ก็ทำบุญนี่ ทำบุญนั่น ไปเป็นเทวดามั่ง อินทร์พรหมมั่ง แล้วแต่ อปุญญาภิสังขาร ประเภทว่าคนบ่มีบุญ มีบาปกรรมทั้งหลาย อกุศลกรรมทั้งหลาย บีบบังคับให้เป็นไปต่างๆ นานา ให้ตกสู่อบายภูมิต่างๆ ในสี่ก็ว่าไป อธิบายเขาฟัง เนยชาภิสังขาร ความเข้าใจผิดคิดว่า คิดว่าหยัง ก็คิดว่าติดบุญ บุญตัวนี้สิพาไปหั่น พาไปนี่ สิเป็นนั่นเป็นนี่ ทำบุญแบบนั้นแบบนี้ เป็นจั่งซั้นจั่งซี้ หรือว่าความเข้าใจผิดคิดว่าสิไปเกิดในอรูปภพนั่น ถือว่าเป็นที่สุดแห่งทุกข์แล้ว นี่เอิ้นว่ามันอธิบาย มันขยายความ ย้านเขาบ่ฮู้ ตั้งแต่เจ้าของนั่นแหละ เอิ้นว่าสังขารสาม สังขารหนึ่งเป็นปัจจัยบังเกิดวิญญาณ ก็ไล่ไป วิญญาณตา วิญญาณหู วิญญาณจมูก วิญญาณลิ้น วิญญาณกาย แล้วก็มาวิญญาณใจ อธิบายขยายความว่าวิญญาณตาก็มีหน้าที่จำรูปนั่นเอง วิญญาณหูก็จำเสียง วิญญาณจมูกก็จำกลิ่น วิญญาณลิ้นก็จำรส วิญญาณกายก็จำสัมผัสร้อนหนาว ว่าไป วิญญาณใจก็รวมสัพพะ คำว่าสุขมั่งทุกข์มั่ง บ่สุขบ่ทุกข์มั่ง อยู่ในวิญญาณใจนั่นเองนะ เป็นใจมันเกิดนามรูป อันนี้ นามไม่หยัง เวทนา สัญญา สังขาร เอิ้นว่านาม เวทนา สัญญา สังขาร วิญญาณ เอิ้นว่านาม อิหยังคือรูป รูปก็คือมหาภูตธาตุสี่รวมกันเข้า เนี่ย อธิบายเขาฟังเด้ ประกอบกันไปด้วยเด้ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ก็ว่า กราปะ ธาตุสัมภวะของบิดามารดาผสมกันเข้า เขาว่า เมื่อผสมกันเข้าแล้วก็ 1 เดือนกับ 15 วัน เกิดหัวหนึ่งแขนสองขาสอง สองหัวใจได้เกิดขึ้นแล้วนี่ เป็นที่สถิตแห่งจิต แล้วได้ 9 เดือน 10 เดือนเต็มออกจากครรภ์มารดาออกมานี่ ออกจากครรภ์มารดาแล้วจั่งเกิดว่าสลายตนะ สลายตนะมีหยังแน่ก็ ตา หู จมูก ลิ้น กาย ใจ นะ สลายตนะเป็นปัจจัยให้บังเกิดผัสสะ ก็ว่า อันเกิดจากตา ตาเฮาเป็นหยัง เห็นแล้วคือฮักเลย ซังเลยก็มี หรือเฉยๆ ก็มี หู จมูก ลิ้น กาย ใจก็คือกัน เป็นหยัง ได้ยินได้ฟังแล้ว สัมผัสแล้ว ฮักเลย ซังเลยก็มี เฉยๆ ก็มี มันคือเป็นแนวนั้น อธิบายให้เขาฟัง ผัสสะเป็นปัจจัยบังเกิดเวทนา เดี๋ยวก่อนนี่ ผัสสะธรรมดาแล้วมันคือผัสสารมณ์หรืออารมณ์ที่มันค้างๆ อยู่ ที่ไปติดไปกับจิตมาตลอดนะ ติดกับจิตไป เพราะว่าเกิดภพใดชาติใดก็ซ่าง ที่บ่อาจสามารถละได้ มันก็ติดไปของมันอยู่จั่งซั้น เห็นบุคคลผู้หนึ่งแล้วก็ฮักเลย ซังเลย ถ้าฮักเลยก็เกิดความพอใจ ความยินดีพอใจ ถ้าซังเลยก็ไม่ยินดีพอใจ ถ้าเฉยๆ ก็เป็นบ่ยินดีบ่พอใจ บ่สุขบ่ทุกข์นั่นเอง เลยเอิ้นว่าอุเบกขามั่ง จึงเป็นปัจจัยมาเกิดเวทนานี่ ก็เวทนากับเวทนาสามนี่แหละ สุขเวทนา ทุกขเวทนา แล้วก็ไม่สุขไม่ทุกข์เวทนา อุเบกขาเวทนานั่นเอง เฉยๆ เป็นหยังมันคือเฉย เพราะว่ามันยังบ่ทันกระทบ มันเลยเฉย ก็ว่าจั่งซั้น เป็นแค่ตัวยั้งซื่อๆ เป็นแค่ตัวยั้ง บ่ทันได้เป็นตัวปัญญาในปัดออก มันต้องกระทบซะก่อน ถ้าผู้มีปัญญาจั่งอีกแบบหนึ่ง เวทนาจึงเป็นปัจจัยเมื่อเกิดตัณหา นะ ถ้ามันมีความอยาก แต่มันมีความรู้สึกเด้ สมมุติว่าสุขเวทนา มันก็ดิ้นรนขวนขวายหา ถ้าทุกขเวทนามันก็พยายามดิ้นรนขวนขวายหนีนะ เป็นจั่งซั้น เวทนาเป็นปัจจัยเกิดตัณหา ตัณหากับตัณหาสาม ว่ากามตัณหา ภวตัณหา วิภวตัณหา ตัณหาทั้งหลายแหละนั้นก็จึงเป็นปัจจัยมันเกิดอุปาทาน อุปาทานแปลว่าหยัง อุปาทานแปลว่ายึด ยึดในอุปาทานสี่ มีทิฏฐุปาทาน เอาความคิดเห็นของตนเองเป็นใหญ่นะ ผู้ใดเว้าอีหยังมาก็ซ่าง บ่ถืก กูถืกผู้เดียว นั่น อัตตวาทุปาทาน ก็ไหลเข้าสู่อัตตวาทุปาทานนั่นแหละ คือถือตนเป็นใหญ่ แล้วก็สีลัพพตุปาทาน ก็ถือแนวตะของเฮ็ดมานั่นน่ะเป็นใหญ่ กามุปาทาน ถือสิ่งที่ตัวเองยินดีพอใจเป็นใหญ่โดยถ่ายเดียว เรียกว่า ตัณหาคือความอยาก อุปาทานคือความยึด อุปาทานจึงเป็นปัจจัยบังเกิดภพ ภพก็ภพสามนั่นแหละ กามภพ รูปภพ อรูปภพนะ เป็นภพจึงเป็นปัจจัยบังเกิดชาติ ก็คือไปเกิดแล้ว ตามตัณหาและอุปาทานนั่นแหละ มันไปเกิดชาติ ชาติจึงเป็นปัจจัยบังเกิดชราและมรณะเนี่ย ผู้ใดเกิดกับผู้นั้นตายนั่นแหละ อันนี้คือเฮาฮู้จักซื่อของมัน นี่คือการเรียนรู้ซื่อของมัน ฮู้จักซื่อกิเลส ฮู้จักซื่อว่าคนทั้งหลาย สัตว์ทั้งหลายมันเกิด เพราะว่าอวิชชาบังตาแบบนี้ นี่ฮู้จักซื่อๆ เด้นี่ ฮู้จักซื่อมัน แต่ว่าเข้าใจว่าเจ้าของเป็นผู้รู้ พยายามสิไปอธิบายขยายความให้เขาฟัง อวดอ้างตนว่าเจ้าของรู้ นี่พูดถึงเจ้าของเองดอก บ่เว้าให้ไผ เว้าให้เจ้าของก่อน จักว่าล่ะ นี่ซื่อของกิเลส ซื่อของสังโยชน์ ซื่อของอวิชชาทั้งเบิด ที่มันปิดบังเฮาอยู่นี่นะ แต่ว่าเฮาเข้าใจว่าเฮาเป็นผู้รู้ที่ไหนได้ เฮาบ่ได้รู้หยังเลย ทีนี้วิชาจริงของมันเป็นแนวใดบาดนี้ สังโยชน์ 10 ก็รู้ รู้ซื่อมัน แต่ละอัน แต่ละอันก็แปลได้บักหลายอย่าง ปัจจัยของการเกิด เอิ้นว่า วิถีการเกิดของสัตว์ทั้งหลาย เลยเอิ้นว่าปฏิจจสมุปบาท ก็รู้ว่ามันเกิดแบบนี้ เป็นแบบนี้ อธิบายขยายความให้เขาเจ้าฟังอย่างดี เวลาของจริงมันเกิดเด้บาดนี้ เนี่ย ธรรมะแท้ ธรรมะจริงเด้บาดนี้ ถ้ามีคนมาขัดแย้งในความคิดเห็น สูนพึบขึ้นมาทันทีเลย นี่ตัวแท้มันอยู่นี่ ว่าได้แท้ จักบ่ มันบ่ได้อยู่นำตัวหนังสือ มันบ่ได้อยู่นำอันท่องจำมาเด้ มันบ่ได้อยู่นำที่เฮาไปเรียนท่องจำมา ในที่เฮาไปเรียนท่องจำมา เพิ่นสิให้แค่นัยยะเดียว อย่างมากก็แค่สองนัยยะเท่านั้น เฮาไปเรียนจำมา เฮาไปอธิบายขยายความได้มากกว่านั้น ได้จนถึง 20 อย่างเลยอะ แต่ละอัน แต่ละอัน แต่ละนัยยะ แต่ละความหมาย นี่คือการท่องจำชื่อกิเลส กิเลส 1,500 ตัณหา 108 เอ้า ตัณหา 108 มันเป็นจั่งใดวะ มันเกิดจากไสวะ นี่เฮาก็เข้าใจได้ว่านี่ มันเกิดจากหยังนอนะ คำว่าตัณหา 108 คือความอยากทั้งเบิด 108 อย่างมันหยัง ก็เกิดจากอายตนะทั้งหกนั่นแหละ ในรูป ในรส ในกลิ่น ในเสียง จากตาเฮานี่ จากหู จมูก จากลิ้น จากกาย จากใจเฮานี่ ในรูป ในรส กลิ่น เสียง สัมผัส และอารมณ์ภายนอกและภายใน เพิ่นแบ่งออกไปอดีต 36 ในขณะใดที่เฮาคิดถึงอดีต เป็น 36 อนาคตก็ 36 ปัจจุบันก็ 36 เลยเอิ้นว่าตัณหา 108 อย่างนะ นี่คือซื่อของมัน จากอดีตก็เคยมามีมาแล้ว ขณะใดที่เฮาคิดถึงอดีต ขณะนั้นอนาคตก็เกิดพร้อมกันกับที่เฮาคิดถึงอดีต เนี่ย มันอธิบายได้อยู่ เลยเอิ้นว่าตัณหา 108 ตัณหา 108 เฮาก็รู้จักซื่อของมัน เวลาผู้นั้นผู้นี้มาถาม อธิบายได้ บอกไป บอกได้ แต่ว่าเวลาใดที่มันขัดกับที่ตัวเองยึดไว้ ยึดจำ เอิ้นว่าความรู้จำของเฮานี่ เฮายึดไว้ มีคนมาถาม แต่ว่าเขาให้ข้อคิดเห็นไปอีกอย่างหนึ่ง ปึ๊บ สูนขึ้นทันทีเลย อันนี้แหละของแท้มันบัดนี้ นี่แหละกิเลสของแท้ที่เกิด นี่คือความรู้จริงเลยบัดนี้ แต่ว่าบ่รู้ว่าเจ้าของมันเป็นคนบ่รู้ เถียงกัน เถียงหยัง เถียงเอาชนะกันเด้บัดนี้ เถียงเอาชนะ คืออยากชนะเขา ว่าเจ้าของจำได้มาก เอาความจำนี่ เอาความจำได้หมายรู้ในตัวหนังสือ ในการได้ยินได้ฟังมาอธิบายขยายความ แต่ว่าเจ้าของยังบ่สามารถละได้ นี่ของแท้มันอยู่นี่บัดนี้ นี่แหละธรรมะเกิดแท้กระทบจริงแบบนี้เอง และจังหวะตอนที่ไปอยู่บ้านตาด หลวงปู่เชอรี่ เวลากวาดตาดมาเพิ่นฟาดโลด เฮาเป็นนักอ่าน อ่านหนังสือมาหลาย จำได้ หูย จำได้หลาย แต่ว่ามันสิเย่อหยิ่งอยู่ในนี่ล่ะ มานะทิฏฐิ เห็นบ่ มานะมีความเย่อหยิ่งจองหองว่าเจ้าของมีความรู้หลาย ผู้ใดถามหยังมาบ่เคยคา แต่ว่าถ้าผู้ใดขัดใจนี่คา คาหยัง สูนโมโห นี่มันละได้จักอย่างอยู่วะ นี่ละบ่ได้จักอย่างเลย เห็นบ่ แต่ว่าจำชื่อสังโยชน์ 10 ได้ จำชื่อตัณหา จำชื่อปฏิจจสมุปบาทได้ ค้นหากิเลส 1,500 อย่างก็ค้นหาถืก ค้นหาตัณหา 108 ก็เอามาบวกถืก ฮู้ว่าเจ้าของมีความรู้มาก เห็นบ่ เวลาผู้ใดเฮ็ดอันนั้นอันนี้ผิดใจมา นั่น นี่ของแท้ ธรรมกิเลสแท้อยู่นี่นี่เอง นี่แหละธรรมจริงต้องกระทบจริงแบบนี้ว่ะ ละบ่ได้ แต่ว่ารู้จักชื่อมันเบิด อธิบายขยายความได้อีกต่างหาก จั่งว่าหลวงปู่เชอรี่นั่นแหละ เพิ่นกวาดตาดมา กวาดตาดมา เพิ่นฟาดโลด เฮาบ่เข้าใจ สูนอยู่เด้ แต่ว่าหังบ่คิดว่าสิสู้ นี่แหละ เพิ่นให้ความรู้ ฟาดปัวปัวเข้าแล้ว สูนอยู่ แต่ว่าหังบ่คิดว่าสิสู้ สิไปเอาคืนดอก มื้อที่สองก็เฮ็ดอีก มื้อที่สามก็เฮ็ดอีก แต่ว่ายังบ่เข้าใจเจ้าของ บ่รู้ บ่เข้าใจเด้ สูนหน้าแดงคือกัน เนื้อเต้น หัวใจสั่นแฮง นี่แหละความรู้จริงบัดนี้ นี่แหละกิเลสจริง ตัณหาจริง อวิชชาจริง มันเกิดขึ้นแบบนี้ บ่จัก มื้อสอง มื้อสาม ต่อมาผ่านไปอีกเดือนหนึ่ง ตอนนั้นที่ย่างเข้ามา อยู่ระหว่างซื่อนะ ถ้าเฮาย่างเข้ามาปุ๊บนี่ อยู่ตรงหน้ากุฏิของฝ่ายหญิงยุราพร ย่างเข้ามา มาฮอดเพิ่นตบปั๊วเลย นั่งลง เฮาก็นั่งลง เพิ่นก็ซุกล้ม เฮาลุกขึ้นพนมมือ เพิ่นก็ซุกล้มอีก เนี่ย ตอนนั้นก็ยังบ่ทันเข้าใจอีก แต่ว่าความโมโหน้อยลง หังบ่ทันเข้าใจจักก็ล่ะ ไปกับอดุลนั่นแหละ ไปกับบักอดุลนั่นแหละ อดุลมันติดตามอยู่ตลอดดอก บักห่านั่น เพิ่นหังคือบ่ไปตบมันบุ เพิ่นคือตบพาเฮาบุ เข้าใจไหมล่ะ บ่เข้าใจ เพิ่นเจ็บมือเพิ่น เพิ่นเลยหนี เพิ่นเจ็บมือเพิ่น ต่อมาก็มาฟังธรรม มาฟังธรรมหลวงตา นั่งอยู่ทางข้างเพิ่นนั่นแหละ ข้างขวามือเพิ่น ห่างๆ ดอก วาสองวานี่แหละ นั่งไปนั่งมา บางคนมันอวดรู้ อวดดี อวดเด่น อวดเก่งว่าเป็นผู้รู้ ภาษาท่องจำมา อ่านหนังสือมาหมดโลก มันไม่ทำให้กิเลสถลอกปอกเปิกนี่นะ เนี่ย เริ่มเข้ามาแล้วบาดนี้ โอ้ย มันแม่นความเพิ่นละ กูตัวนี่ กูตัวนี่ ตัวบาดนี้ กิเลสไม่ได้ถลอกปอกเปิก อ่านหนังสือ อ่านมาหมดโลก เป๊ะเข้าเฮาเบิดเลยบาดนี้ น้อมเข้ามา เห็นบ่ น้อมเข้ามา น้อมเข้ามาละบาดนี้ จึงว่า โอ้ย หนังสือได้หั่น 700-800 เล่ม อ่านบ่ได้ถึงเดือนเด้ บู๊ มันคือหยังได้อ่านหนังสือนี่ เอาเทียนตั้ง เพิ่นบ่ได้ให้ใช้ไฟฟ้า บ่ได้มีไฟฟ้าเด้อ ตั้ง อ่านสอดแจ้ง สอดแจ้งก็ได้ อ่านไป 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 นั่นแหละ เข้าใจว่าเจ้าของมีความรู้ เห็นบ่ ความรู้จำ บัดนี้เริ่มเข้าใจแล้วบัดนี้ ว่าเมื่อเฮ็ดจั่งใดน้อ เพิ่นจั่งสิมาอีก หาเพิ่น อยากว่าหาเพิ่น เพิ่นก็มาอีหลีเว้ย ลิ้ว ลิ้ว ลิ้วมานั่น ย่างไปหาเลยบัดนี้ ทำท่ากวาดตาดเฮ็ดไปทั่วทีปนั่นแหละ เฮ็ดให้มันขวางตา อยากว่า เบิ่งกูสิละได้บ่ รู้จักแล้ว มาฮอดก็ลิ้วๆ มาใส่คือเก่าล่ะ ตั้งแต่กี้เอาทางอันก้านมะพร้าวตีแม่นบ่ บัดนี้เอาทางด้ามตีเลย โป๊เขา โอ้โห หนักกว่าเก่าอีกนะ แต่ว่าในใจนี่คิดว่า เอามันหนักๆ ซะ ซะมันโง่หลาย ซะมันปึกหลาย บักความรู้ใหญ่เอ้ยนะ คิดในใจได้นี่ เพิ่นก็ชี้หน้า รู้แล้วไหม รู้หรือยัง รู้หรือยัง เข้าไปกอดขาอีก เดี๋ยวๆ อย่าเพิ่งไปว่ะ หาค้อนบักใหญ่ให้เก่าๆ อีก เพิ่นบ่ตีซ้ำแหม เพิ่นเอาถิ่ม คือมันโง่หลาย จักว่าล่ะ เพิ่นบ่ตีซ้ำ บัดนี้ เพิ่นหัวเราะเฮ้อๆๆ ไปทางใหม่เฉย แต่กี้เพิ่นแข็งแรงเด้ เพิ่นบ่ได้เป็นแบบนี้ อันนี้เพิ่นเฒ่าคักแล้ว แข็งแรง นั่นแหละ เขาว่าอวดดี อวดเก่ง อวดรู้ เป็นมาแล้ว รู้ซื่อมันซื่อๆ รู้ซื่อกิเลสนะ รู้ซื่อสังโยชน์ กิเลส 1,500 ตัณหา 108 สังโยชน์ 10 ปฏิจจสมุปบาท 12 มีอาการปริวัติสาม เนี่ย รู้ซื่อมัน รู้ละอัน จะเป็นรู้จำเด้ แต่ว่ากิเลสบ่ถลอกปอกเปิก แม่นความเพิ่นเบิดทุกอย่างเลย ศีลห้าจังซี่ครับ รู้ หังเฮ็ดบ่ได้ รู้ จนว่าเฮาฝึกหัดปฏิบัติขัดกับของเองไปเรื่อยๆ เรื่อยๆ แล้ว จนถึงขั้นว่ามีความรู้สึกว่าสัตว์ทั้งหลายในโลกนี้ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี บัดนี้เข้าใจความหมายพุทธเจ้าเด้บัดนี้ ผู้ใดก็บ่อยากเจ็บอยากปวด ผู้ใดก็บ่อยากถืกไปลักสิ่งลักของไผนะ เนี่ยมันน้อมเข้ามาแล้วบัดนี้ หมุนเข้ามาหาเจ้าของเอง หมุนติ้วติ้วเข้ามาหาเจ้าของบัดนี้ แล้วเฮาเป็นหยังสิอวดดีอวดเด่น คนเฮาอวดดีอวดเด่น อยากมีอำนาจหยัง อยากข่มเหงผู้อื่นไว้ใช้ นั่น ไปหั่นเด้ คิดหาเจ้าของนั่นแหละ คิดเข้ามาหาเจ้าของแท้ๆ เด้บัดนี้ นั่นแหละจั่งว่า หลายๆ อย่างบัดนี้ บอกบ่ถืกแล้ว มันหลายแล้ว หลายๆ อย่างหมุนเข้ามา หมุนเข้ามา เกิดความรู้สึกว่าคนอื่นสัตว์อื่นนี่ เป็นคือเจ้าของ หมายถึงว่าเขาก็บ่อยากเจ็บอยากปวดคือกู กูก็บ่อยากเจ็บอยากปวด ตัวเฮาเองก็บ่อยากให้ผู้ใดมาลัก มารังแก มาทำลาย เนี่ย เกิดความลึกซึ้งเข้ามาในศีลห้านะ น้ำตาไหลเด้บัดนี้ ซึม อันนี้แหละของบอกบ่ถืก ในช่วงที่มันเกิดขึ้นเป็นชุลมุน ได้เห็นสัตว์อื่น คนอื่น บ่ได้ว่าตั้งแต่คนเด้บัดนี้ เบิดทุกสัตว์เลย บ่ว่าตั้งแต่แมงมุมแมงไม้ บ่ว่าแต่กะรอกกะแต บ่ว่าแต่ปูแต่ปลา ขี้เข็บแมงงอดงู คิดว่ามันเป็นเจ้าของเบิดเลยบัดนี้ มันก็หมุนไหลใส่กันเบิดเลย บ่กล้ารังแกเบียดเบียนอิหยังใดๆ ทั้งสิ้น ทำร้ายเขาก็ทำร้ายเรา ใส่ร้ายเขาก็ใส่ร้ายเรานั่นแหละ อิจฉาเขาก็อิจฉาเรา เป็นจั่งซั้น หมุนเข้ามา หมุนเข้ามา นั่นแหละ หลังจากออกจาก ลัดเอา หลังจากออกจากวัดมาแล้ว มาอยู่ในประมาณขึ้นเทิงหลังเขื่อนบ้านดุง ชลประทานบ้านดุงล่ะ หลังเขื่อนบ้านดุง อำเภอบ้านดุงนี่แหละ นะ มันหมุนในธรรมตลอดเลยบัดนี้ มันสิหมุนในหั่น เขาสิเว้ากันหยังก็ซ่าง บ่ได้สนใจ หูได้ยินเขาเว้ากันเรื่องนั้นเรื่องนี้ เวกวากเวกวาก แต่ว่าเจ้าของมันซึ้งอยู่ในธรรมนี่ มันหมุนอยู่ในผู้เดียวนั่นแหละ มาฮอดหลังเขื่อนพอดีเลย รู้สึกว่าแผ่นดินนี่ โลกนี่ กับแผ่นฟ้านี่ แผ่นดินนี่หมุนเป็นต้นไม้ภูเขาหยังก็ซ่าง หมุนเรียบลงเสมอกันเบิดเลย ฟ้าก็หมุน พอฟ้าคือกันหมุน แล้วมันก็ปีนเข้าหากัน เพิบพับลง นั่นแหละ เป็นนานเติบเด้ ตาก็บ่ได้หลับเด้ ทะเลอยู่จั่งซั้นแหละ หมุน มันเห็นเด้ซั่น หมุนเข้าเป็นอันหนึ่งอันเดียวกัน เทื่อเดียวสลายออกเบิด มันสลายออกเบิด ยังแต่ความว่าง ว่างอยู่จั่งซั้น มันอธิบายบ่ถูกดอก ตอนมันเป็นจั่งซั้น มาเข้าใจ โอ้ ว่าง โล่งไปเบิดเลย แล้วก็บาดนี้หูคนก็เว้ากันในรถ นั่นก็บ่ฮู้ยิน ยังบ่ฮู้ยินเลย คือเจ้าของอยู่ผู้เดียวนี่ โลกนี่ก็บ่มี ขี้ฝ้าหิน น้ำไฟลม บ่มี บ่มีหยังจักอย่าง เป็นอยู่จั่งซั้น มันก็อัศจรรย์มันซื่อๆ นี่แหละ จักสิว่าจั่งใดแล้ว บ่ทันได้ปาก ทันได้เว้าอิหยังกับไผดอกว่าตอนก็เลย มีตั้งแต่อัศจรรย์อยู่ในผู้เดียวนั่นแหละ เป็นอัศจรรย์อยู่ผู้เดียว ก็สิไปเว้าว่าจั่งใด แล้วก็บ่ทันได้คิดว่าสิเว้าดอก ในตอนที่มันเป็นอยู่ บ่ได้คิดว่าสิเว้าอิหยัง เพียงหลายๆ นานๆ มา นานมา นานมาแล้ว จั่งมาคิดว่า แนวจั่งซี้สิไปเว้าไผฟังหนอ นะ สิไปเว้าไผฟังแบบนี้ งึดอยู่จั่งซั้น เอิ้นว่างึด โอ้ย อัศจรรย์หลาย หลังจากกลับมาบ้านแล้ว กลับคืนไปหาหลวงตาอีก อันนี้ รู้สึกว่ามื้อนั้นเพิ่นสิออกมาแต่เช้าขนาดเลย เพิ่นออกมาแต่ตี 5 พุ้นเด้ ตามธรรมดาแล้วเพิ่นก็เปิดประตู 6 โมง อันนี้ประตูเปิดตั้งแต่ตี 5 มาเฮาก็เข้าไปโลด เพิ่นก็นั่งเคี้ยวหมาก พิงเสาเคี้ยวหมากเซยอยู่ เฮาก็เข้าไปกราบแล้ว บาดสิเว้าขึ้น เห็นละบ่ล่ะ พะนะ จั่งซั้นแหล้ว บ่มีคำเว้า อยากว่า เพิ่นว่าเห็นละบ่ล่ะ บ่มีคำเว้าหยังเลย ได้ตั้งแต่สะอึกสะอื้นในหั่นล่ะ หมูบอยู่หั่นแหละ หมูบอยู่หั่น จักโดนจักซ้าจักเท่าใด บ่ได้รู้เรื่องในกาลเวลาเลย เพราะแต่คำเดียวแค่นั้นน่ะ คำว่าเห็นละบ่ล่ะ มันเคี้ยวหมากเสย บ่ฮู้ซ่าเฮาดอก พุ้นละ จนว่าเขามาสะกิดเอา ไปนะ การดูนั่นแหละ มาสะกิดเอา ไปอยู่กุฏิสูง อยู่กุฏิสูงขึ้น นั่นแหละจั่งว่า ความรู้จำ ฮู้จักซื่อกิเลส กิเลส 1,500 นี่คือซื่อ คือวัตถุสิ่งของทั้งที่มีวิญญาณและไม่มีวิญญาณนั่นแหละ เอิ้นว่าซื่อของกิเลส เป็นช้างม้าวัวควายหมูหมากาไก่ต้นไม้ภูเขาอิหยังก็แล้วแต่ ทรัพย์สินเงินทองอันนั้นนี่ นี่คือซื่อของมัน คือกิเลส ตัณหา 108 ก็แยกออกจากอายตนะหกนี่แหละ แยกออก มาเป็นอดีต 36 มาเป็นปัจจุบัน 36 ไปเป็นอนาคต 36 36 3 เป็น 108 ก็รู้ซื่อๆ รู้ซื่อมันเด้นี่ สังโยชน์ 10 ก็ไล่ถืกเบิด ปฏิจจสมุปบาทก็ไล่ถืกเบิด มีอาการปริวรรตสามก็ไล่ถืกเบิด ไล่ถืก แม้ว่าสิ่งที่เฮายึดมั่นถือมั่นในหัวใจของเฮานี่ บ่ถลอกปอกเปิกเลย คนละอย่างกันเลย เวลาแสดงธรรมะนี่เว้าอยู่ผู้เดียวครับ ผู้อื่นเว้านำบ่ได้ เพราะว่าเขาจำบ่ได้หลายคือเฮา ของเฮามันอ่านหนังสือเก่ง นั่นแหละจั่งว่า อ่านมาโลด อ่านมาหลายๆ เท่าใดก็ซ่าง กิเลสมันบ่ได้ถลอกปอกเปิก ถ้าเขา เวลาแสดงธรรม เวลาเว้ากันนั่นนี่ ถ้ามีผู้ใดผู้หนึ่งขัดแย้งขึ้นมาปุ๊บนี่ สังเกตเลย สูนขึ้นมาทันทีโลด สูนโมโหขึ้นเลยเด้ เฮ้ย สาสามึงสิส่ำใดพุ้นดี ไปแล้วเห็นบ่ล่ะ นั่นบ่ได้ฮู้เมื่อโตเด้ว่าเจ้าของละหยังก็บ่ได้ จำได้หลายซื่อๆ เด้ จำตัวหนังสือได้หลาย จำได้ อธิบายขยายความได้ ไปอ่านจำมาหลาย ฟังเพิ่นอธิบายก็จำได้ ฟังเพิ่นแสดงธรรมนั่นนี่จำได้ เอาไปเว้าผู้ใดฟังได้เบิด เขาก็เข้าใจว่าเฮารู้ เบิ่งมันเย่อหยิ่งขึ้นมาบัดนี้ มานะทิฏฐิมันอยู่หังหอเลย มันอวดน่ะ อวดว่ามันเป็นนัก เป็นผู้รู้ ตั้งแท้มันบ่แม่นจักเม็ดนั่นน่ะ ที่ได้โง่ โคตรโง่เลย ถ้าผู้ใหญ่ด่า บ่เครียด อยากว่าล่ะ ถ้าผู้ใหญ่ด่า คือหลวงตาด่านี่ บ่เครียดเด้ พ่อแม่ด่าก็บ่เครียด ลุงป้าอาอาวผู้ใหญ่กว่าด่าบ่เครียด แต่ว่าถ้าผู้เสมอกันกับผู้น้อยกว่าด่านี่ โอ้ย มันบ่ยอมเด้ มึงต้องตายโลดแหล้ว นี่เรื่องของกิเลสตัณหาล้วนๆ ในตัวเขาเองเด้นี่ เนี่ย มันยอมได้เฉพาะผู้เฮายอมรับ มันเป็นจั่งซั้นอีหลีนี่ นี่คือความเป็นมา มันเป็นแบบนั้น นั่นแหละ ก็มาได้ความรู้จากหลวงพ่อเชอรี่นั่นแหละ นั่นแหละ เป็นผู้อันค้อนฟาดหัวให้ดูเข้า ดูเข้า จั่งคิดได้จักกะละ บ่ได้เก่ง บ่ได้หยังจักอย่างล่ะ ว่าแต่สมัยใดบุล่ะ พ.ศ.ใดล่ะ พ.ศ. 45 46 47 48 ประมาณพุ้นล่ะ หลวงพ่อปัญญาก็อยู่ตะกี้ อยู่ เฮ้ย จั่งไปอยู่ใกล้ๆ กันกับหลวงพ่อปัญญาบัดนี้ เพิ่นจั่งนั่งบ่พริบตาเนี่ย เพิ่นคือหุ่น นั่งสึงลึงอยู่ ตายแล้วกูได้ย้องไป เป็นธรรมดาเลย พูดถึงว่า แต่ พ.ศ. ใด แต่จักปีแล้วล่ะนี่ ฮะ พ.ศ. 45 45 46 ที่เร่งๆ เคี่ยวๆ เจ้าของแน่นั่นน่ะ อันก่อนนั้นบ่เว้า ก่อนนั้นฝึกหัดปฏิบัติมานาน แต่ว่าบ่แม่นฝึกหัดปฏิบัติ อยากว่าไปหาอ่านหาจำมาหลาย จำมาตั้งแต่สมัยเป็นเณรก็ท่องจำได้ดีอยู่แล้ว สมัยเป็นเณร ปู๊น ตั้งแต่อันหลวงปู่จรัญสอนยุบหนอพองหนอพุ้น เก้าฐานพุ้นนี่ธรรมดาบ่ ย่างล้มซ้ายล้มขวา เดอพุ้นเดพี้อยู่พุ้นน่ะ สมัยนั้นน่ะ อันนั้น พ.ศ.ใดล่ะ พ.ศ. 27 28 29 นั่น เรียนมาแต่พุ้น เรียนกรรมฐานนั่นล่ะ หังเรียนเอากิเลส จักก็ล่ะ เรียนเอาซื่อมัน บ่ได้แม่นเด้ว่าละ อัน เรียนซื่อมันซื่อๆ หังบ่ถลอกปอกเปิกเลย ความยึดมั่นถือมั่น ความรู้สึกในของใจของเฮาเอง มีแต่รู้สึกว่าเจ้าของเป็นผู้มีความรู้ เป็นผู้รู้ เย่อหยิ่งจองหอง มีมานะทิฐิมาก ส่ำใดส่ำหนึ่งบ่ได้เว้าได้เด้ อันหมายถึงผู้เขามาถามธรรม คือชาวบ้าน คือเจ้าของเองนี่ บาดนี้บ่ได้ว่าหยัง บ่ว่าแต่พระในวัด พระในวัดก็บ่รู้ส่ำเฮาอีก เพิ่นน่ะ เบิ่งดูมันหยิ่งมาจากว่าล่ะ มันหยิ่งเด้นั่นน่ะ มันบ่แม่นหยังเด้ มันหนักตำราเด้นั่นน่ะ มันเอาทับคอเจ้าของไว้ยังบ่รู้เรื่องอยู่ พระในวัดก็บ่สู้เด้ เรื่องอันเว้าจั่งซี้ นั่นแหละ มันเป็นจั่งซั้น นั่นคือเรื่องของกิเลสตัณหาเจ้าของล้วนๆ เลยที่เฮาแบกไว้ บัดนี้ธรรมะแท้จริงมันหยัง กระทบจริง สัมผัสจริง ถูกด่าจริง ถูกดูถูก ถูกประมาทจริง นี่ ตัวนี้ต่างหาก ตัวเฮาสิละได้หรือบ่ละได้นี่ เนี่ย พูดถึงความเป็นมา ทั้งหลายจึงบอกให้ทุกคนเข้าใจเสียว่า ความรู้จำกับความรู้จริงต่างกันเหลือเกิน ต่างกันแบบฟ้ากับดินยังใกล้กว่า ต่างกันขนาดนั้นแหละ คือฟ้ากับดินยังใกล้กว่า ธรรมของสัตบุรุษกับอสัตบุรุษ คือเฮาอสัตบุรุษนี่จักว่าไกลกว่านั้นอีก มึงดูนั่น ขนาดนั้น แล้วจั่งว่าเฮาก็อาศัยพ่อแม่ครูอาจารย์หลายๆ องค์ ฝึกอิหยังหลายๆ อย่างก็ฝึกมา พูดถึงกรรมฐาน 40 นะ ที่นี่กรรมฐาน 40 ก็จำได้ อธิบายคล่องคือกัน เฮ็ดได้พร้อม สมัยเป็นเด็กน้อย เอาสิเว้าเรื่องจำภาพพระได้ ก็เป็นเด็กน้อย เด็กน้อย ไปวัดนำย่า ย่าพาไปวัดตลอด ก็มักไปนอนเล่นอยู่หน้าพระพุทธรูปนั่นแหละ ถ้าว่าไปจั่งหั้น ถือปิ่นโตไปก็ไปแลกขนมเด้ ไปแลกขนม แล้วก็ไปนั่งกินอยู่หน้าพระพุทธรูปนั่นแหละ ถ้ามื้อใดบ่ได้ขนมนี่ก็คือว่าบ่เอาปิ่นโตให้เพิ่น จักอะไรยายน้อย ถือปิ่นโตไป บ่ได้เอามาให้ซื่อๆ เด้นี่ เอามาแลกขนมโลดเด้ อะไรเป็นจั่งซั้น โอ้ย มันมาแล้ว มันมาแล้วตอนนี้ หลวงปู่ก็ดี หาขนมไปให้มัน ว่าล่ะ แต่ว่าคันบ่ได้ดอกปิ่นโตนี่ ถือเหินไปเหินมาอยู่ เอามาแม่ขนม เอามาแม่อยู่หั่นแหละ ยังจื่อได้อยู่ อะไรเป็นจั่งซั้น แล้วเฮาก็ไปมักนำพระพุทธรูปเป็นพระพุทธชินราช มันก็เลยจื่อได้มา จื่อได้แบบนั้น แต่ว่าบ่ทันเข้าใจหยังดอก ตะกี้ก็เลย คือว่านั่นแหละ ขนาดเรียน บ่แม่น ขนาดเรียนธรรมจอง เรียนธรรมจำคำสอนได้ ยังบ่ได้ถลอกปอกเปิกดอก กิเลสตัณหาเจ้าของนั่นน่ะ มานะทิฏฐิต่างๆ ยังเต็มอยู่ ยังเข้าใจว่าเจ้าของเป็นผู้รู้อยู่เด้ แล้วมันโง่ขนาดนั้นเด้ ยังแบกตำรับตำราอยู่ จนว่าหลวงตาบอกว่าอ่านมาโลด อ่านมาเบิดโลกพุ้น มันสิอ่านมาเท่าใด กิเลสบ่ทันเลยถลอกปอกเปิกแม้แต่ตัวเดียวนี่ แม่นของเพิ่นเบิดทุกอย่างเลย นั่นแหละ มานะทิฏฐิ บัดนี้เฮามาสังเกตเห็นว่า ธรรมะต้องเกิดจากการกระทบจริง กระทบแบบนั้นแบบนี้ ละได้แล้วบ่ ธรรมะบ่ได้แม่นอยู่ในวัด บ่ได้แม่นอยู่ในพระ บ่ได้แม่นอยู่ในตัวหนังสือ บ่ได้อยู่หม่องอื่นเลย อยู่ใจ อยู่ใจ แต่กี้ยังบ่ทันเข้าใจอยู่เด้ล่ะ อยู่ที่ใจ นั่นแหละ หลายๆ อย่างเว้าบ่ถืกคือกัน เลยบอกว่าความรู้จำกับความรู้จริงเนี่ย โอ้ย เทียบกันบ่ได้เด้อ ตอนที่ว่าไปเมฟอยู่ซานน้ำ เขาเจ้าเฮ็ดซานน้ำออกไปไกลๆ เฮาก็ไปเมฟอยู่ซานน้ำ โดนอยู่เด้ มันสิเป็นคลื่นน้ำไหล แล้วคือซานน้ำนี่พาเฮาลอยไปน้ำแหละ สบาย ลอยไป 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 แล้วก็เกิด มันก็เสือกจะจำภาพน้ำอันนั้นได้ มันเป็นคือนอนหลับ ก็บ่แม่น ต่อมาภาพนั้นมันเกิดกลายเป็นประกายพรึก นั่นแหละ พอแต่ได้แค่ประกายพรึกแล้วก็ มันมีอาการอีกอย่างหนึ่งเฮ็ดให้เฮาตกใจ เฮาก็บ่ฮู้จัก ก็เลยฮู้เมื่อขึ้นมา นะ เป็นจั่งซั้น นั่นแหละเอิ้นว่ากสิณน้ำ แต่กี้บ่ฮู้จัก เป็นจั่งซั้น กสิณเหลืองนั่นได้ ตอนจำพระพุทธรูปได้ กสิณเหลือง เป็นพุทธานุสติพร้อม เป็นกสิณพร้อม อันละ อันนั้น ซ่างมันอันนั้น แต่ว่าธรรมะสิแท้จริงมันอยู่หม่องใด เฮาสิละกิเลสได้หรือบ่ได้ ละความยึดมั่นถือมั่นได้หรือบ่ได้ ต้องเกิดจากการกระทบจริง มีคนมาด่าจั่งซี้ เครียดบ่ มีคนมาย้อง ดีใจบ่ เนี่ย ตัวนี้ต่างหาก พอใจหรือบ่พอใจ เวลาคนย้อง พอใจเด้เนาะ ตะกี้ มันทันได้รู้อิหยังเด้ ตะกี้ บ่ทันได้รู้ทันว่า เฮาสิมาละนันทิราคะนั่น ละแนวใด บ่ทันได้รู้ แต่คนย้องก็ดีใจ เอาอ้างเขาล่ะ เอาอ้าง แต่คนด่าแล้วเครียด บ่พอใจโลด ภาษามึงสิสังเก่งส่ำใดเด้ เอ้า มึงท่องอันนี้ได้บ่ พุ้นดี เป็นจั่งซั้น นั่นแหละ ความรู้จำ ความรู้จริงต่างกันหลาย เว้าได้ อธิบายได้ สักกายทิฏฐิ ตัดตายตัวเดียว ตัดตายตัวเดียว เวลาบอกเขา มันสิยากหยัง นี่คือคำเว้า แต่ความเป็นจริงเจ้าของยังย้านตายอยู่นี่นะ หลายอะไรอย่างจั่งมีการฝึก เวลาตอนเพิ่นไล่ไปอยู่ป่าช้านี่ติ มันตัดตายตัวเดียว มันบอกผู้อื่น บาดเจ้าของที่มันสั่นอยู่ สั่นดุดๆดัดๆอยู่ เจ้าของมันสั่นดุดๆดาวๆอยู่ มันย้านผี จักว่าล่ะ ตามธรรมดาแล้วบ่ได้ย้านผีเด้ บาดเพิ่นไล่เข้าไปอยู่หั่น เพิ่นบ่ได้ว่านั่นเด้ ผีหม่องหั่นหักคอคนจั่งซั้น เพิ่นเว้าไปพร้อมเด้บาดนี้ เพิ่นเว้าไปหั่นเด้ ผีใหญ่เป็นจั่งซั้นไปจั่งซี้ ผู้นั้นก็มาเว้าซ้ำสองให้ แต่ว่าบ่ไปก็บ่ได้ เพิ่นบ่ให้อยู่นำ เลยได้ไป แล้วก็ล่ะ ก็ไปจั่งซั้นล่ะ ในสุดท้ายแล้วก็ไป ย้าน คิดไปทั่วทีป ตอนบอกผู้อื่นนั่นนะ ตัดสักกายทิฏฐิตินะ นี่ บอกภาษาบาลี ตัดสักกายทิฏฐิตัวเดียว มันสิยากหยัง วิจิกิจฉาแปลว่า อย่าสงสัยคำสอนพุทธเจ้าติ นี่ บอกเขาได้เด้ สีลัพพตุปรามาสเนี่ย โสดาบันว่า บาดเจ้าของไปอยู่ป่าช้าที่มันสั่นเหงื่อย่างตายออก มันคิดวุ่นวายไปเบิด ในความคิดนี่หมุนไปเบิดเลย เอาไปเอามามันบ่มีหม่องพึ่งหม่องเกาะติ กันพุทโธเข้า พุทโธเข้าหั่นตั๊ว พุทโธเข้า พุทโธเข้า ถี่เข้า ถี่เข้า มันย้าน จักก็ล่ะ มันก็พุทโธรัวเข้า รัวเข้า มันบ่ได้สนลมหายใจแล้วอันนั้น โธโธไปโธมา มันก็ดับฟึบไปเลยเนี่ย บ่ฮู้เมื่อ จนแจ้ง แจ้งจั่งออกมาได้ จักว่ามันย้าน เป็นจั่งซั้น นี่เป็นหยังสิบ่เป็น นี่พูดถึงนานแล้ว มันจั่งค่อยๆ เริ่มรู้ เริ่มเข้าใจ แล้วก็เริ่มเข้าใจคำว่าสมถกรรมฐานและวิปัสสนากรรมฐานก็เข้าใจ บัดนี้เข้าใจมันบ่แม่นเข้าใจแค่ซื่อ รู้ซื่อมันเด้ มันเข้าถึงใจแล้วบัดนี้ มันเข้าถึงใจแล้ว โอ้ สักกายทิฏฐิ เฮาเคยบอกแต่เขาว่าตัดตาย ตัดตาย รูปไม่ใช่ของเรา ไม่ใช่ตัว ไม่ใช่ตน ไม่ใช่สัตว์ ไม่ใช่บุคคล เรา เขา เขาว่าเด้ รูป เวทนา สัญญา สังขาร วิญญาณ ไล่ไปคือกันนี่แหละ ไล่ไป เป็นของเกิดขึ้น ตั้งอยู่ และดับไป พู้นนะ ไล่ไป บัดเจ้าของที่โดดๆ ดาวๆ อันนี้พูดถึงว่ามันจำได้ ซื่อกิเลสจำได้ ซื่อธรรมะมันจำได้ ซื่ออันนั้นอันนี้มันจำได้ เรียกว่าความรู้จำกับความรู้จริง อุ้ย ห่างไกลกันหลายเด้อ ผู้ใดอยากฮู้ว่าเจ้าของตัดตายได้หรือบ่ได้ ให้มันอยู่ผู้เดียว ลองเบิ่ง มันสิคิดจั่งใด ความย้านทั้งเบิดรวมแล้วก็คือย้านตายนั่นแหละ ย้านอิหยังก็ซ่างมัน ย้านตายนั่นแหละ มันติตัดสักกายทิฏฐิบ่ได้จักอย่างเลย มีแต่บอกผู้อื่น การบอกคนอื่นนั้นง่ายเด้ แต่ว่าการบอกตัวเองนี่ยาก เนาะ ยายน้อย เฮามารวมลงในความรู้จริง คือการละอารมณ์เนี่ย ละอารมณ์ทั้งเบิดเลย ในความยินดีพอใจ ละความยินดีต่อพอใจตัวเดียว ละเลยเบิด ก่อนที่เกิดความยินดีพอใจแม่นอีหยัง เมื่อตากระทบ เนี่ย พวกเฮาท่องกันอยู่ซุมื้อนี่ จักขุสมิงปินะ จักขุสมิงปิ นิพพินทติเนาะ รูเปสุปิ นิพพินทติ จักขุวิญญาเณปิ นิพพินทติ นี่ก็เป็นซื่อมันนะ นี่ก็เป็นซื่อ เป็นเนยยะที่พระพุทธเจ้าวางแนวทางให้เฮาแล้ว ความเกิดทั้งหลายอันเกิดจากตานี่ ตา จักขุสมิงปิ เมื่อตากระทบแล้วเห็นแล้วเนี่ย สามารถดับตาโดยไม่จำเข้าไปในรูปนั้นได้หรือไม่ เมื่อจำเข้าไปในรูปแล้วจะทำให้เกิดอารมณ์นี่ อารมณ์นั่นแหละคือ วิญญาณมันรองรับ วิญญาณมันรับในความพอใจและบ่พอใจสองอย่าง ฉะนั้นวิธีเฮาสิดับทางตาดับแบบใด ดับแบบใดอย่างน้อย ดับความคิดน่ะเนาะ โอ้ เก่งอยู่เว้ย มาหยังซั่น มาหยังซั่น นั่นแหละ ก่อนที่มันสิเกิดอิหยังขึ้นในการปรุงแต่งรูป แม่นบ่ เมื่อปรุงแต่งรูปแล้ว จิตเป็นผู้คิดผู้ปรุงผู้แต่ง มโนนี่จินตนาการนึกภาพ แล้วก็วิญญาณนี่อิหยังรับรู้ความรู้สึกในความพอใจและไม่พอใจสองอย่างเนาะ ก่อนที่สิมันจะเกิดแบบนี้ เฮาก็ดับความคิดก่อน แล้วก็ละ ก็แม่นคือลาวตอบนั่นแหละ ดับความคิด ผู้ใดดับคิดบ่ได้ บ่มีทางว่าสินั่นได้ ว่าสิไปถึงได้ คำว่านิพพาน นิพพาน มันเป็นซื่อการดับความคิดนั่นแหละ บ่ว่าความคิดสิเกิดจากตา เกิดจากหู จากจมูก จากลิ้น จากกาย จากวิญญาณใจ ตะกี้มันยังมีอยู่ แต่ว่าผู้ใดดับความคิดได้แล้ว บ่นำเข้าไปสู่วิญญาณ หมายถึงรับรู้ความรู้สึกอิหยังต่างๆ ได้นี่ ภพมันก็ดับไปแล้ว บ่แม่นระดับทีเดียวดอก จั่งค่อยๆ เป็นค่อยๆ ไปคือว่าแหละ แม่นบ่ ค่อยเป็นค่อยไป ตะกี้ ถ้าเฮาสิเว้าว่า เพิ่นเอิ้นว่ารู้ตาม ตะกี้รู้ตาม คนเฮาส่วนมากสิรู้สึกตัวได้ก็เมื่อภายหลัง เมื่อมันเกิดเหตุขึ้นแล้ว เป็นโทษไปแล้ว แล้วก็เลยรู้สึกตัวเมื่อภายหลังเด้ ก็ยังดีที่รู้สึกตัวนะ ปีหนึ่งจั่งรู้ ย่นเข้ามาเหลือ 11 เดือนมั่ง เหลือ 10 เดือนมั่ง ย่นเข้ามา ย่นเข้ามา จนเหลือว่าในมื้อหนึ่งๆ นั่นน่ะ ความเกิดดับในตา หู จมูก ลิ้น กาย เฮาไปสัมผัสสัมพันธ์อันนั้นอันนี้ บางคนที่เขาเจ้าฝึกสติมาก คนที่จดจ่ออยู่ในความคิดของเจ้าของเนี่ย บัดนี้เลยเกิดกลายเป็นว่า 5 นาทีจั่งทัน แล้วก็ไล่ลงมา ลงมา จนถึงผู้พ้นถึงที่สุดแล้วนี่ เกิดดับพร้อม เกิดดับพร้อม ตาเห็นบ่คิดหยังเลย หูได้ยินก็บ่คิดหยังเลย จมูก ลิ้น กาย กระทบสัมผัสหยังก็แล้วแต่ บ่คิดหยังเลย นี่คือว่าดับนะ ดับแล้ว ดับวิญญาณก็แม่น ดับความเกิดก็แม่น ถ้ามันดับวิญญาณมันก็บ่ได้รับรู้ในความพอใจและบ่พอใจหั่นตั๊ว นั่นแหละ ผู้แอนเข้าใจบ่ เฮ็ดได้อยู่บ่ พยายาม เอ้ย ก็เป็นธรรมดาแหละเนาะ พวกนี้บ่ต้องเว้าถึง พวกอุบลนี่ พวกอันนี้ จอบทัตศูนย์อย่างเดียว ถ้าผู้ใดเว้าผิดใจกู เนาะ น้อยใหญ่เล็ก ถ้าเว้าอีหยังมาบ่เข้าหู เขาว่าเด้ ภาษาโลกเขาว่า จอบทัตผิดอย่างเดียว จอบทัตเครียด เป็นจั่งซั้นแหละ บ่ได้จอบเจ้าของเด้ บ่ได้จอบความคิดเจ้าของ พวกเขาเจ้ามีสติ เขาเจ้าสิระวังความคิด บ่ให้มันสร้างปรุงแต่งต่อไป จิตมโนวิญญาณอันเดียวกันเด้อ บ่ต้องไปสงสัย จิตเป็นผู้คิด ถ้าเฮาหยุดความคิดได้แล้ว มันก็บ่มีมโนนึกภาพ นึกภาพแล้วมันก็บ่มีความรู้สึกในความพอใจและบ่พอใจ ภพก็ดับไปแล้วเท่านั้นเอง แต่การปฏิบัติธรรมของเฮายังว่าเฮ็ดทางใจมากๆ เอา แม่นอย่างอื่นมันสิขาดตกบกพร่องอยู่ก็ซ่างมันดอก เฮ็ดจั่งใดได้ ความทำมาหากิน คืออธิบายไปอยู่ซุมื้อนั่นแหละ การทำมาหากินก็เป็นธรรมดา แต่ว่าเฮาก็บ่ได้ไปฆ่าคนดอกเนาะ บ่ได้ไปฆ่าปล้นจี้ผู้ใดดอกนา ซั่น ถ้ามีความศรัทธามั่นคงอยู่แล้ว ถ้าเฮาระลึกนึกถึงเฉพาะพระพุทธเจ้าธรรมสงฆ์ เชื่อกรรม เชื่อผลของกรรมอยู่แล้ว แต่ว่าคนส่วนมากสิรักษาศีลยาก โดยเฉพาะข้อที่ 1 ข้อที่ 1 นี่ยากอยู่ ถ้าตกบกพร่องไปก็ถิ่มๆ ไป อย่าไปคิดกังวลกับมัน ถ้าเฮาคิดพิจารณาอยู่เนืองๆ คิดพิจารณาอยู่ตลอด ในคำสอนพระพุทธเจ้า ข้อใดข้อหนึ่ง บทใดบทหนึ่ง เอามาเปรียบเทียบกับประสบการณ์จริงของเจ้าของเองนั่นแหละ บ่ต้องไปเปรียบเทียบกับผู้อื่นดอก ธรรมนี่คือการมองเข้าหาตัวเอง รู้ความจริงของตนเอง บ่แม่นไปรู้ความจริงผู้อื่น รู้ความจริงของผู้อื่น มีตั้งแต่มานะ มีตั้งแต่ทิฏฐินั่นแหละ กูรู้หมดพวกนั้น กูรู้หมดทุกอย่างเลย บ่รู้อยู่อย่างเดียวคือตัวกูเอง คือเจ้าของเองตะกี้แหละ กูรู้หมดทุกอย่าง กูบ่รู้อย่างเดียวคือตัวกูเองเนี่ย เป็นจั่งซั้น เข้าใจว่ายายคำใด ยังจะเกิดอีกอยู่ติ คำเว้ามันว่าบ่เด้ แต่ว่าวิธีมันเด้ วิธีมัน เจ้าต้องดับความคิดให้ได้ ต้องหยุดความคิดได้ หยุดตัวเดียวเป็นตัวสำเร็จ จักว่าหยุดความคิดนั่นแหละ ก่อนมันสิเกิดอารมณ์ จักว่า อารมณ์นั่นแหละ คือวิญญาณก็ดี อารมณ์หยังก็วิญญาณในความสุขและทุกข์ หรือว่าพอใจกับไม่พอใจนั่นแหละ มันเว้าได้หลายอย่าง ถ้าหยุดความคิดตัวนี้ได้ปึ๊บนี่ บ่ต้องปรุงแต่งต่อนี่ จบละ เอาซุมื้อซุมื้อ เดี๋ยวมันก็ค่อยทันซุอย่างดอก ยายฮิปโป เจ้าเข้าใจอยู่บ่ ศูนย์ให้ตัดสินบ่ ศูนย์อยู่ห่าลางเทื่อบ่ ห่ามันตายบาดศูนย์เด้ บ่ตาย บ่ บาดศูนย์นี่ เอ้ย กูเท่าศูนย์กูยังสิตายอยู่ เพิ่นเถียงกัน ท่านผัวเพิ่นเอาไปแก้เด้ เห็นบ่ อาจารย์ว่าถ้าตายด้วยความโกรธไปนรกเด้ กูบ่ตายตอนนี้ ว่าได้ศูนย์กว่าเก่าอีก กูบ่ตายตอนนี้ กูสิตายแบบกูเซาศูนย์ ว่าซั่น ฝันว่ามันเลือกได้ ดูนั้น จั่งซั้นแหละ เอาล่ะ เอา สมาทานซะ สาธุ